안녕하세요. 줌쿡입니다. 오늘은 겨울 감기를 이기는 꿀레몬 생강청 가져와 봤습니다. 우선 저장용기에 열탕 소독해 주시고요. 재료를 이제 씻으시는 게 제일 중요한데, 햇생강은 그냥 가볍게 벗겨 주시면 되지만 레몬은 겉에 있는 코팅을 없애 주셔야 돼서 베이킹소다로 씻으시고, 그 다음 굵은 소금으로 깨끗이 씻은 주신 뒤 이렇게 식초 부어서 뜨거운 물 부어 주시고 담가 두세요. 그리고 햇생강은 그냥 물에 담가서 이렇게 가볍게 벗겨 주시면 됩니다. 근데 일단 제일 중요한 게 물기를 제거하시고서 이제 썰어 주셔야 되는데, 이렇게 얇게 편으로 썰어 주시고 레몬은 씨를 꼭 제거해 주세요. 맛이 안 좋아집니다. 그런 뒤에 레몬즙도 2개 정도 짜 주시고 거기에 꿀하고 레몬즙 넣어서 잘 섞으셔서 물이 나오게 되면은 저장 용기에다가 꾹꾹 눌러서 담으신 뒤 꿀을 위에다가 살짝 더 얹어 주셔서 밀봉해 주시면 겨울 감기 이기는 보약이니까 꼭 한번 해보세요.